25 นั่นล่ะ ปีนั่นล่ะ ตัดชุดนั้น นะฮะ ผมเดือนได้ 3 ปีหนึ่ง นั่นล่ะ ก็มานุ่งเท่าคู่มื้อนี่ล่ะ ครับ นุ่งลำ มันเป็นของเก่าของแก่อนุรักษ์ไว้ แพงไว้ ขาดปานใดก็บ่ถิ่ม คันคนซื้อมาให้จั่งซี้ก็บ่ถิ่ม ยามเฮาใส่แล้วก็เก็บไปไว้อีก 2-3 ปีมา เฮาไปเห็น ก็ถือว่าเป็นของใหม่เด้บาดนี้ ก็เอามาใส่คือเก่า ครับ นั่นดอก มื้อนี้เฮาซ้อมมื้อที่สาม อ๋อ มื้อนี้มื้อที่สาม มื้อที่สาม ก็ได้ เข้าเรื่องเข้าราว 150 เปอร์เซ็นต์แล้วล่ะ คะแนนเต็ม 100 ได้ 150 คะแนนเต็ม 100 ได้ 150 เปอร์เซ็นต์แล้ว มันสิได้เปิดวงไว้แล้วตอนนี้สนุก เอ้า คันเพิ่นว่าห้ามเปิดจะได้ยังนี่ เปิดง่ายก็เปิดไฮโล เว้าเรื่องความพร้อมนี่คัก ความพร้อมเล่นได้ทุกเวลา แต่ว่าความจำคู่มื้อนี้ คันแม่นเขียนมาก็ซ่าง สิให้เว้าไปนำความนั้น มันจำบ่ได้ มีตั้งแต่เฮากับพยายามเอาตัวรอดหน้าเวทีให้มันได้ บืนไปตะพึดตะพือ เดาหน้าเดาดังไปเลย ฉากใด ฉากใดเป็นแบบให้คนถ่าเบิ่งว่า ฉากใด ฉากใด แม่น ฉากนำเรื่องนี่แหละ ม่วนหมดคู่ฉาก ม่วนหมดคู่ฉาก มีสปอยบ่ในเล็กน้อย คันแม่นบ่ม่วนติ เบิ่งกะสิบ่ขึ้นไปแหม ตัดออก บ่ขึ้นไป ก็เลยสิอัดเนี่ย ทุกฉาก ม่วนหมดทุกฉาก หมอลำสิเข้า บ่แม่น ผู้อื่นไปก็ม่วนคือกัน เฮาขึ้นไปก็ม่วน ฉากนี้เป็นผักอีตู่ ฉากนี้เป็นหน่อไม้ ฉากนี้เป็นเห็ด เอามาแกงใส่กันก็ ฉากนี้ก็เป็นยานาง มาแกงใส่กันก็แซ่บ ก็เลยเป็นหม้อเดียวกันคือกัน ก็เลยเป็นคณะใจเกินร้อยคือเก่า ฝากพี่น้องครับ ติดตามคือเก่านะครับ ผลงานปีนี้สิดีบ่ดีก็ขึ้นอยู่กับ ดีบ่ดีขึ้นอยู่กับพี่น้อง กับพี่น้องว่าดีก็ดี คันพี่น้องว่าบ่ดีก็แสดงว่าพี่น้องตาบ่ถึง ออกโชว์ใหม่เด้ปีนี้ สุดยอด โชว์ใหม่ ครับ อลังการตัวเนาะ เวลาเฮาใกล้ฮอดแล้วนะครับ ตอนนี้เปิดเครื่องเสียงเรียบร้อย ถ่าอยู่ทางนักแสดงเฮาก็เตรียมพร้อม ฝากผลงานกับพี่น้อง เดี๋ยวนี้จักฝาก โอ้ เดี๋ยวนี้อันจักทุ่มแล้วเนาะ ใกล้สิ 1 ทุ่ม 26 ครับผม ใกล้แล้วครับ โอ้ 4 ทุ่ม 26 1 ทุ่ม 1 ทุ่ม 26 2 ทุ่มแล้วได้ลงมื้อลงเวลาแล้ว โอ้ อีกโดนเติบจังสิได้ 2 ทุ่ม เพราะว่าพอ 2 ทุ่มจะพาไปได้สอง คันไปก็โอ้ มันสิบูด กำลังใจค่ะ กำลังใจค่ะ ขอบคุณ ขอบคุณครับ ครับ พี่น้องให้กำลังใจหลาย ให้กำลังใจเด้อพี่น้อง ลำพระอภัยมณี เรื่องนางยักษ์ นางยักษ์ นางผีสมุทร นางยักษ์นี่ตายบ่เป็นเด้ ตายบ่เป็น เพราะว่าเพิ่นถอดจิตไว้กับกองขี้หิน แต่ว่าเบิ่งสิก็ถอดจิตได้คือกัน สิไปฝากไว้กับพระอาทิตย์ ก็คือฝากไว้ไกลแท้พ่อ เอ้า โอ้ย พระอาทิตย์ก็เวียนว่ายตายเกิดไปเรื่อยๆนะ เกิดมาชาตินี้คันบ่ม่วนเด้อ เฮาก็ พระอาทิตย์ก็คือพระอาทิตย์นั่นล่ะ มันตกดินไปก็ถือว่าเฮา มัน พระอาทิตย์มันตายบ่ เกิดขึ้นใหม่ก็แจ้งขึ้นมาเป็นมื้อใหม่มา เฮาฟ้าวตาย บาดนี้ เกิดมาชาติใหม่อีกก็ม่วนอีกคือเก่า ขออย่างเดียวให้ความสุข